কুন বালা গেছইন ইতা খাওয়াত। আবো আমার কামর কুনু খবর নাই, কাম ফালাই ফালাই গেছইন। আইজ দেখো করি পয়সা তো দিতাম না, আইজকু দেবা কিলা নাচে, কুত্তার নাচ নাচাই নি। দিমু টেকা, রাইত 3টার সময় দিমু, যাতে ই টেকা দিয়া ডাইল ভাত, ডাইলও নি না দোকান থাকি নিয়া খাইতে হয় না, মাছ দূরর কথা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। রাহমাতুল্লাহি ওয়া বারাকাতুহু। কইলো বাবা, কিতা লাগি আইছো? কামর সময় ডিস্টার্ব দিতে। এমনে মাথা উতা দাঁড়ের না কুনতা, বিয়ানে খাইছি না ভাত, তুই হুরুতার জাত মাতাইস না আমারে। কইলা চুপচাপ কিতা কইতে, ইতা কাম করছইন না, আধা করিয়া গেছইন গিয়া, আপাতত রইছে অর্ধেক কাম ফালাই। ক কিতা কইতে, ফটফটে ক, সময় কম। আব্বা। কইলাইতে তো কিতা? বেমরা সান, দুধু খাইতা না কিতা আইছো ইনো? নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। তো কও, কইলা ফটফটে ইয়া। ইন্নাল্লাহ গাফুরুর রাহিম। আচ্ছা, এখন আমি কইয়ার তুমারে, তুমি এই কামটা কেমনে করতে পারলায়? তুমি আমার ফুয়া, সরি, আমার বাপ অইয়া। কও চাইন, ইগু ঠিক করছো নি? তুমি হারাম কাম কেমনে করলায়? কিতা হারাম কাম করছি আমি? তুমি কামলারে দিয়া কাম করাও, আর পচা গান্দা ভাত খাওয়াও। কামলারে তো কাম করে, তুমি করো নি, তুমার বাপে করে নি, সুদা উড়ি ভাই, ভাই। আমারে তো নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ, ইয়াল্লা, ইয়াল্লা। সাদেক তাল, এনে নারিজুন, খাতিবুন, ইয়াল্লা। তুমি করো নি, তুমার বাপে করে। কথা অইলো গিয়া বাবা, কথা অইলো গিয়া, আমি একটা ওয়াজি ফুয়া। কথা রে বাবা, তুমি কামলা লাগাইছো, তুমি কাম করাইরায়, তুমি কামলারে পারিশ্রমিক দিরায় না, ঘুরাইরায় পিছে পিছে আর অল্প দিরায়। তারপর পচা গান্দা ভাত খাওয়াও, তুমি নিজে বালা খাও। ইটা নি ইসলামর নিয়ম, আর ইটা নি তুমার ইসলাম লইয়া তুমি ভাত খাও, আমি নিয়ম না, তুমি পচা গান্দা খাওয়াই কইছি নি তুমারে? কইছি নি? আমারে তে অগুন তুমারে খাওয়াইমু আর তুমার গুন তারারে খাওয়াইলিমু, বাবা তো শান্তি। সমস্যা নাই, আমি তুমার ফুয়া পচা গান্দা ভাত খাইয়া দুনিয়া থাকি যাইমু গিয়া। কিন্তু হনো গিয়া আমি অভিশাপ দিমু, ওই মামুন যাতে মরি যায় ঠাটা পড়িয়া। হনো গেছে? আগুন দিলে অভিশাপ। হনো গেছে? কথা অইলো গিয়া আমি একটা ওয়াজি ফুয়া। আর একটা অভিযোগ আছে তুমার নামে। কিতা অভিযোগ? একটা কুকুর জিব্রা বার করি কান্দি কান্দি যার। তখন কুকুরটা গিয়া আমারে সালাম দিছে, আমি উত্তর নিছি। কুকুরে সালাম দিছে তোরে? কথার মাঝে বাবা কেনে ঢুকাও বাবা, বুঝি নাই আমি। ও আচ্ছা, তো হো। কুকুরটায় আমারে সালাম দিছে, আমি উত্তর নিছি। কইলাম, "ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। কও, তুমার কিতা অবজেকশন?" গভীর মনোযোগ বাবা। তখন কুকুরটা আমাকে বলেছে, শুদ্ধ ভাষায় বলতেছি, গভীর মনোযোগ। বাংলায় কও, বাংলায় কও, ইংলিশ কইস না। তখন আমাকে বলতেছে, "হুজুর, হুজুর গো।" গভীর মনোযোগ। আমি বললাম, "কি হয়েছে রে?" তখন কুকুরটা কেঁদে কেঁদে বলল, "হুজুর।" তখন আমি দেখতেছি চেয়ে চেয়ে দুই নাকের ডগা হতে আমার 12টা বাজাইতো। বাবা, বাউ হাত ঢুকাইও না মাঝে দিয়ে। বেয়ে বেয়ে, গাল বেয়ে বেয়ে পানি পড়তেছে নাকের ডগা বেয়ে কুকুরের। আরে বাবা, বাউ হাত কেন ঢুকাও, আমার কথা শুনো।